హాయ్ ఫ్రెండ్స్, మీరు ఇంతవరకు నా ఛానల్ సబ్స్క్రైబ్ చేసుకున్నట్టయితే కింద కనిపిస్తున్న రెడ్ బటన్ క్లిక్ చేయండి. అలాగే పక్కనే బెల్ ఐకాన్ ప్రెస్ చేయండి. హాయ్ ఫ్రెండ్స్, నమస్తే అండి. వెల్కమ్ టు మై ఛానల్ మై హోమ్ మై వరల్డ్. సో ఈరోజు వీడియో వచ్చేసి మేము అయితే కొత్తగా ఓవెన్ తీసుకున్నామండి, ఎల్జీ కన్వెక్షన్ ఓవెన్. సో దాని డెమో ఇవ్వబోతున్నాను. అండ్ అలాగే నేను ఓవెన్ తీసుకోవడానికి ఎంత రీసెర్చ్ చేశానో, సో ఓవెన్ తీసుకునేటప్పుడు మనం ఏ విషయాలు ఆలోచించుకోవాలి అనే విషయాలన్నీ కూడా నేను నాకున్న పరిధిలో నేను రీసెర్చ్ చేశాను. సో అవన్నీ మీతో షేర్ చేసుకుంటున్నాను. మీలో ఎవరైనా కానీ ఓవెన్స్ తీసుకోవాలనుకుంటే కనుక సో ఇది మీ అందరికీ కంపల్సరీ తప్పకుండా యూజ్ అవుతుంది. సో ఇక వీడియోలోకి వెళ్ళిపోదాం. మరి ఓవెన్లో వచ్చేసి ఫస్ట్గా మనకి 3 టైప్స్ ఆఫ్ ఓవెన్స్ ఉంటాయండి. సోలో ఓవెన్, గ్రిల్లింగ్ ఓవెన్ అండ్ కన్వెక్షన్ ఓవెన్. సో సోలో ఓవెన్స్ అంటే ఇవి ఓన్లీ రీహీటింగ్ పర్పస్కి మాత్రమే యూజ్ అవుతాయి. లైక్ ఎట్లా అంటే ఏమన్నా ఫ్రిడ్జ్లోంచి తీసిన ఐటమ్స్ వేడి చేసుకోవడానికి, చిన్న చిన్న ఐటమ్స్ లైక్ నూడిల్స్, పాస్తా అండ్ పాప్కార్న్ అట్లాంటివి చేసుకోవడానికి మాత్రం యూజ్ అవుతాయి. సో ఇవి ఇట్లాంటివి ఏమంటే మరీ ఎక్కువ ఓవెన్తో వర్క్ లేని వాళ్ళకి, జస్ట్ ఈ పర్పస్కి ఓకే అనుకునే వాళ్ళకి ఇవి పర్ఫెక్ట్. అండ్ ఇవి వచ్చేసి మనకి బిలో 5000లో మంచి మోడల్స్ అండ్ మంచి కంపెనీస్లో ఉన్నాయి. అండ్ నెక్స్ట్ వచ్చేసి గ్రిల్ ఓవెన్స్. సో గ్రిల్ అనగానే అందరికి అర్థమయ్యే ఉంటుంది కదండి, గ్రిల్లింగ్ పర్పస్ కోసం యూజ్ చేసుకునే ఓవెన్స్ అనమాట. ఓన్లీ వీటిలో గ్రిల్లింగ్ లైక్ తందూరి, కబాబ్స్ అట్లాంటివి మాత్రమే చేసుకోవడానికి ఇవి యూజ్ అవుతాయి. సో ఇవి కూడా మనకి బిలో 5000 నుంచి యూస్ఫుల్ వస్తున్నాయి. సో యాక్చువల్గా అంటే వీటిలో మిగతా ఐటమ్స్ ఇప్పుడు నేను ముందు చెప్పిన సోలో ఓవెన్స్లో చేసుకోబోయే ఐటమ్స్ ఏమి ఇందులో చేయడానికి ఉండదు, ఓన్లీ గ్రిల్లింగ్ పర్పస్ మాత్రమే. ఓకేనా. సో అండ్ మన నెక్స్ట్ టైప్ ఆఫ్ ఓవెన్స్ వచ్చేసి కన్వెక్షన్ ఓవెన్స్. సో వీటిని ఆల్మోస్ట్ మనం అందరి ఇళ్లలో చూసే ఉంటాం కదా. సో మ్యాక్సిమం అందరు ఇదే ప్రిఫర్ చేస్తారు ఫ్యామిలీస్. సో ఇందులో మనం హీటింగ్ చేసుకోవచ్చు, గ్రిల్లింగ్ చేసుకోవచ్చు అండ్ బేకింగ్ లైక్ బేకరీ ఐటమ్స్ లైక్ కేక్స్, బిస్కెట్స్ అండ్ ఎవ్రీథింగ్ అట్లాంటివన్నీ చేసుకోవచ్చు. సో మేము తీసుకున్నది కూడా ఎల్జీ కన్వెక్షన్ ఓవెన్ అనమాట. సో ఇది వచ్చేసి మంచి కంపెనీస్ అండ్ మంచి క్వాలిటీలో మనకి 9000 అబోవ్ నుంచి అయితే మనకి దీని ప్రైస్ అనేది స్టార్ట్ అవుతుంది. సో మనం సెలెక్టెడ్ మోడ్స్లో పెట్టుకుని మనకి ఏ ఐటమ్స్ కావాలో అవన్నీ ఈజీగా కుక్ చేసుకోవచ్చు. ఈ కన్వెక్షన్ ఓవెన్స్లో మనకి ఉండే మెయిన్ ఇంపార్టెంట్ అండ్ వెరీ యూస్ఫుల్ ఫీచర్ ఏంటంటే వీటిలో ఆటో కుక్ మెనూ అనేది ఉంటుంది. సో దీని ద్వారా ఏం చేయొచ్చు అంటే మనం ఆ ఐటెం ఏదైతే ఉంటుందో సో దానికి కావాల్సిన ఐటమ్స్ అన్నీ కూడా మనం అన్నీ యాడ్ చేసుకుని ఓవెన్లో పెట్టేసి అక్కడ ఒక కోడ్ ఉంటుందండి ఆటో కుక్ మెనూకి. సో జస్ట్ ఆ కోడ్ని ప్రెస్ చేసినట్టయితే అది ఎంత టైం అనేది కూడా అక్కడే మనకి క్లియర్గా చూపిస్తుంది. సో ఆ కోడ్లో పెట్టేసి దాన్ని స్టార్ట్ చేసామంటే మనకి కావాల్సిన ఐటెం అనేది ఈజీగా అదే రెడీ చేసేస్తుంది. సో ఇప్పుడు మనం టైప్స్ ఆఫ్ ఓవెన్స్ గురించి తెలుసుకున్నాం కదా. ఇందులో ఇంకా నెక్స్ట్ గుర్తుంచుకోవాల్సిన విషయం సైజ్ అండ్ కెపాసిటీ. సైజును కూడా చూస్ చేసుకుని మన ఫ్యామిలీ మెంబర్స్కి తగ్గట్టుగా సైజెస్ అనేవి చూసుకుని తీసుకోవాలి. లైక్ మనకి ఫ్రిడ్జ్లో ఎట్లా అయితే మనకి ఇన్ని లీటర్స్ అనేది తీసుకుంటామో ఇంట్లో ఉన్న ఫ్యామిలీ మెంబర్స్ని బట్టి, అదేవిధంగా ఓవెన్లో కూడా సైజెస్ ఉంటాయి. సో ఆల్మోస్ట్ ఇందులో ఎట్లా అంటే ఒక 3 మెంబర్స్ అట్లా ఉండే ఫ్యామిలీకి అయితే 22 నుంచి 25 లీటర్స్ వరకు ఓవెన్ సైజ్ అనేది సరిపోతుందండి. అండ్ 4 అండ్ అబవ్ ఫ్యామిలీ మెంబర్స్ ఉంటే మాత్రం కంపల్సరీ 28 లీటర్స్ అండ్ అబవ్ ఉండాల్సిందే. సో నెక్స్ట్ వచ్చేసి మనం ఇందులో చూసుకోవాల్సిన ఇంపార్టెంట్ పాయింట్ వచ్చేసి బ్రాండ్. మంచి బ్రాండ్ అనేది చూస్ చేసుకోవాలండి. సో మనకి యాక్చువల్గా మనకి ఇప్పుడు ఓవెన్స్కి వచ్చేసి చాలా మంచి మంచి బ్రాండ్సే ఉన్నాయి లైక్ ఐఎఫ్బి, ఎల్జీ, సామ్సంగ్ అండ్ మార్ఫీ రిచర్డ్స్. సో ఏ బ్రాండ్ చూస్ చేసుకున్నా కూడా మీరు గుర్తుంచుకోవాల్సిన ఇంపార్టెంట్ పాయింట్స్ అనేవి కొన్ని ఉన్నాయండి. సో అవేంటో ఇప్పుడు చూద్దాం. ఏ బ్రాండ్ తీసుకున్నాం, ఫస్ట్ చూసుకోవాల్సిన ఇంపార్టెంట్ పాయింట్ వచ్చేసి క్యావిటీ అండి. క్యావిటీ అంటే ఓవెన్లో లోపల ఉండే పార్ట్. లైక్ మీకు నేను అంతా ఓపెన్ చేసి చూపిస్తాను ఇప్పుడు ఓవెన్ అనేది. సో ఇప్పుడు ఇది ఇట్లా ఉంది కదండి. సో ఈ వెనకాల ఇక్కడ స్టీల్ ఇదంతా కనిపిస్తుంది కదా మనకి, ఇక్కడ స్టీల్తో కనబడుతుంది కదా. సో దీన్నే మనం క్యావిటీ అంటాము. ఓవెన్ లోపల పార్ట్ అనమాట, అది లోపల ఉండే బాడీ. సో ఆ బాడీ అనేది స్టీల్ అండ్ సిరామిక్తో తయారు చేస్తారు. అంటే మేము తీసుకున్నది స్టీల్, కొన్ని కంపెనీస్ కొన్ని ఓవెన్స్ ఏమంటే సిరామిక్తో కూడా ఉంటాయి. సో ఈ 2 థింగ్స్లో టూ డిఫరెంట్ ఉంటాయని చెప్పాను కదా క్యావిటీస్ అనేవి. సో వీటిలో ఎప్పుడు కూడా స్టీల్ని ప్రిఫర్ చేయండి. సో స్టీల్ని ఎందుకు ప్రిఫర్ చేయమంటున్నానంటే సో స్టీల్ వల్లనే హీట్ అనేది తొందరగా హీట్ అవుతుంది. మనం లోపల ఏ ఐటమ్ పెట్టినా కూడా ఈవెన్గా హీట్ అనేది డిస్ట్రిబ్యూట్ అవుతుంది. అండ్ అలాగే మనం పెట్టిన ఐటమ్ అనేది తొందరగా హీట్ అవ్వడానికి ఛాన్సెస్ ఉంటాయి.
అండ్ ఇంకొకటి ఏమంటే సిరామిక్ మెటీరియల్తో చేసినవి కూడా హీట్ అవుతాయి, బట్ స్టీల్ అంత ఫాస్ట్గా అయితే అవ్వవు, కాస్త ఎక్కువ టైం అనేది తీసుకుంటాయి. సో దీనివల్ల మనకి కొంచెం పవర్ కన్సంప్షన్ అనేది ఎక్కువ ఉంటుంది. సో మనం నెక్స్ట్ చూసుకోవాల్సిన ఇంపార్టెంట్ పాయింట్ వారంటీ. సో మనకి ఇందులో ఏ కంపెనీ ఓవెన్ అయినా కూడా మనకి ఓవరాల్గా టూ టైప్స్ ఆఫ్ వారంటీస్ అనేవి ఉంటాయండి. సో అందులో ఫస్ట్ వచ్చేసి హోల్ ప్రోడక్ట్ వారంటీ. సో ఇది ఏ కంపెనీ ఓవెన్ అయినా కూడా 1 year అనేది ఇస్తుంది వారంటీ అనేది. అండ్ నెక్స్ట్ సెకండ్ టైప్ ఆఫ్ వారంటీ దేనికంటే మ్యాగ్నెట్రాన్కి ఇచ్చే వారంటీ అనమాట. ఈ మ్యాగ్నెట్రాన్ వారంటీ అనేది చాలా ఇంపార్టెంట్ పార్ట్ అండి. సో ఎందుకంటే ఇదే మనకి ఓవెన్లో మెయిన్ పార్ట్ అని చెప్పచ్చు. సో అందుకే ఈ మ్యాగ్నెట్రాన్ మీద ఎంత ఎక్కువ ఇయర్స్ అనేది వారంటీ ఇస్తాయో సో వాటిని ప్రిఫర్ చేయడం అనేది చాలా మంచిదండి. కొన్ని కంపెనీస్ వచ్చేసి 3 years 2 years ఇస్తాయి, అండ్ కొన్ని కంపెనీస్ 5 years వారంటీ కూడా ఇస్తాయి. నేను చెప్పేది మ్యాగ్నెట్రాన్ గురించి. అండ్ నేను తీసుకున్న ఈ ఎల్జీ కన్వెక్షన్ ఓవెన్కి మ్యాగ్నెట్రాన్కి 5 years వారంటీ ఇచ్చారు. సో ఇది చాలా మంచి థింగ్ అని చెప్పొచ్చు ఇందులో. సో అది కూడా వన్ ఆఫ్ ద రీజన్ అండి నేను ఈ కంపెనీ చూస్ చేసుకోవడం. అలాగే మెయిన్గా సర్వీస్ సెంటర్ అవైలబిలిటీ కూడా చూసుకోవాలండి. ఎందుకంటే ఇప్పుడు మనకి సరౌండింగ్స్లో కనుక ఈ కంపెనీకి సంబంధించిన సర్వీస్ సెంటర్ అనేది లేకపోతే చాలా ప్రాబ్లమ్స్ ఫేస్ చేయాల్సి వస్తుంది కదా. సో ఇది కూడా వన్ ఆఫ్ ది ఇంపార్టెంట్ పాయింట్. సో మీరు ఏ బ్రాండ్ ఓవెన్ తీసుకుందాం అనుకున్నా కూడా నేను ఇప్పుడు చెప్పిన అన్ని పాయింట్స్ తోటి కలిపి ఇప్పుడు చెప్తున్న ఈ సర్వీస్ సెంటర్ గురించి కూడా మీ సరౌండింగ్స్లో ఎక్కడైతే ఇది మనకి దగ్గరగా అవైలబిలిటీ ఉందనేది కూడా చూసుకొని దాన్ని బట్టి ఆ కంపెనీ ప్రోడక్ట్ అనేది తీసుకోవడం చాలా మంచిది. సో అలాగే ఓవెన్ తీసుకుందాం అనుకునేటప్పుడు అందులో చూడాల్సిన ఇంపార్టెంట్ థింగ్ వచ్చేసి ఫీచర్స్ అండి. సో ఇందులో ఇంపార్టెంట్ ఫీచర్ వచ్చేసి అందులో మనం తీసుకోబోయే ఓవెన్లో స్టీమ్ క్లీన్ అనేది ఉందో లేదో చెక్ చేసుకోవాలి. స్టీమ్ క్లీన్ అనేది దీనివల్ల యూజెస్ ఏంటంటే, సో ఈ స్టీమ్ క్లీనింగ్ అనేది ఎందుకు ఇంపార్టెంట్ ఫీచర్ అని చెప్తున్నానంటే, ఈ స్టీమ్ క్లీనింగ్ అనే ఫీచర్ ఉండడం వల్ల సో మనం ఏదైనా డిష్ కానీ ఏదైనా ఐటమ్ అక్కడ లోపల మనకి ఎక్కడైనా పడ్డా కానీ మరకలు లాంటివి ఉంటే సో మనం ఓవెన్ని క్లీన్ చేసుకోవాల్సి ఉంటుంది కదా. సో ఈ స్టీమ్ క్లీన్ అనే ఆప్షన్ ఉంటే కనుక ఓవెన్నే దానంతట అదే, అంటే మనం లోపల పెట్టాల్సిన ఐటమ్స్ ఉంటాయండి, అవి నేను చెప్తాను మళ్ళీ. సో దానంతట అదే ఆవిరితో ఆ స్టీమ్ ఏదైతే ఉంటుందో దాంతో ఓవెన్ దానంతా అదే క్లీన్ చేసుకుంటుంది. అండ్ తర్వాత మనం జస్ట్ క్లాత్తో తుడిస్తే సరిపోతుంది. లేదు ఈ ఆప్షన్ కనుక లేనట్టయితే కనుక మనం మాన్యువల్గా కంపల్సరీ వెట్ క్లాత్ తోటి క్లీన్ చేయాల్సి ఉంటుంది ఆ మరకలు అనేవి పోయేంత వరకు. సో అందుకే ఇది చాలా ఇంపార్టెంట్ ఫీచర్ ఇందులో. ఓకే, నెక్స్ట్ ఇందులో చూసుకోవాల్సిన ఇంపార్టెంట్ పాయింట్ వచ్చేసి చైల్డ్ లాక్ కూడా ఉందో లేదో కూడా చూసుకోవాలండి. ఫీచర్ అనేది కొన్ని కంపెనీస్లో ఉంటుంది, అంటే కొన్ని టైప్స్ ఆఫ్ కంపెనీస్కి ఓవెన్స్కి ఇస్తుంటారు, కొన్ని వాటిల్లో ఉండదు అనమాట. సో ఎందుకంటే ఇంట్లో ఆల్మోస్ట్ అందరిలో చిన్నపిల్లలు ఉంటారు. సో వాళ్ళు ఏమన్నా ఆడుకుంటూ వచ్చైనా కానీ ఓపెన్ చేసి ఏదో చేస్తూ ఉంటారు కదా. సో అట్లా ఉండకుండా ఉండడం కోసం ఈ చైల్డ్ లాక్ సిస్టమ్ అనేది ఉంటుంది. సో ఇది కూడా మనం తీసుకోబోయే ఓవెన్స్లో ఉందో లేదో కూడా చెక్ చేసుకోవడం మంచిది. సో మీరు ఓవెన్ తీసుకోవాలనుకుంటే మెయిన్గా ఈ ఇంపార్టెంట్ ఫీచర్స్, ఈ ఇంపార్టెంట్ పాయింట్స్ అన్నీ కూడా మీరు దృష్టిలో పెట్టుకొని ఆలోచించుకొని మీకు అనుగుణంగా మీ బడ్జెట్ ప్రకారం తీసుకోవచ్చండి. సో నేను ఇప్పటివరకు చెప్పిందంతా కూడా మనం ఓవెన్ తీసుకోవాలనుకుంటే ఏమేమి విషయాలు అనేవి ఆలోచించుకోవాలనేది చెప్పాను. అండ్ నెక్స్ట్ వచ్చేసి మనం ఓవెన్లో వాడాల్సిన యుటెన్సిల్స్ ఏమేమి ఎట్లా వాడాలనేది కూడా మీకు ఎక్స్ప్లెయిన్ చేస్తాను. యూజ్ చేయాల్సిన యుటెన్సిల్స్ ఏంటనేది ఇప్పుడు చూద్దామండి. సో మెయిన్గా మనకి ఓవెన్స్లో ఏ యుటెన్సిల్ ఏ గిన్నెలు పడితే ఆ గిన్నెలు పెట్టేయకూడదు, వేడి చేయడానికి కానీ ఏదైనా కానీ తెలిసే ఉంటుంది కదా అందరికీ. సో ఇందులో మనం యూజ్ చేయాల్సిన ఓన్లీ మైక్రోసేఫ్ బౌల్స్ అండ్ అలాగే గ్లాస్ బౌల్స్. గ్లాస్ బౌల్స్ అనేసరికి అన్ని టైప్ ఆఫ్ గ్లాస్ బౌల్స్ అనేవి పెట్టకూడదు, ఓన్లీ బోరోసిలికేట్ గ్లాస్ బౌల్స్ మాత్రమే యూజ్ చేయాలి. అవి చాలా గట్టిగా స్ట్రాంగ్గా ఉంటాయండి. అండ్ మెటల్, అల్యూమినియం అండ్ స్టీల్, సో ఇవి పెట్టచ్చు. సో ఇక్కడ నేను స్టీల్, అల్యూమినియం అన్నానని చెప్పి అన్ని మోడ్స్లోనూ అవి పెట్టకూడదండి. ఇప్పుడు మీరు హీట్ చేస్తున్నారు అనుకోండి ఒక ఐటమ్ని, సో మీరు స్టీల్ బాక్స్నో స్టీల్ గిన్నెనో తీసుకెళ్ళి లోపల పెట్టారంటే అది చాలా డేంజర్ అనమాట. సో ఇది సపరేట్ మోడ్స్ అనేవి ఉంటాయండి. ఇప్పుడు మనం గ్రిల్లింగ్ చేసుకున్నట్టయితే సో గ్రిల్లింగ్కి మనకి వాడు మెటల్ ట్రే అనేది ఇస్తాడు, స్టీల్ ట్రే అనేది ఒకటి ఉంటుంది. సో దానిపైన మాత్రం మనం గ్రిల్లింగ్ చేసుకోవాలి, అది గ్రిల్లింగ్ మోడ్ కాబట్టి. సో అందుకని చెప్పేసి దాన్ని మనం హీటింగ్ పర్పస్ కోసం మైక్రో మోడ్లో పెట్టుకొని స్టీల్ గిన్నెలు కానీ పెట్టినట్టయితే అది చాలా డేంజర్. సో అట్లాంటివి చేయకూడదు అనమాట. సో అండ్ అలాగే ఈ యుటెన్సిల్స్ ఏ యుటెన్సిల్స్ ఎట్లా వాడాలి మైక్రోవేవ్లో అనేది కనుక మీకు ఇంకా క్లియర్గా కావాలనుకుంటే కనుక నాకు కింద కామెంట్ సెక్షన్లో చెప్తే సో దాని మీద నేను ఒక సెపరేట్ వీడియో అనేది చేస్తానండి. అండ్ మెయిన్గా మనకి దీని గురించి డీటెయిల్స్ అనేవి కూడా ఓవెన్ తీసుకునేటప్పుడు మనకి వాడు ఒక యూజర్ మాన్యువల్ అనేది ఉంటుంది. సో అందులో క్లియర్గా ఉంటుంది.
కాకపోతే అందరికీ అర్థం కాకపోవచ్చు. సో ఎవరికైనా ఇంకా క్లియర్గా కావాలంటే చెప్పండి నాకు కామెంట్ సెక్షన్లో, నేను ఒక సెపరేట్ వీడియో అనేది పెడతాను. ఓకే. అండ్ మ్యాక్సిమం అందరికీ ఇంకా ఉండే ఒక అపోహ ఏంటంటే ఓవెన్లో ఫుడ్ అనేది మంచిది కాదు, డేంజరస్, రేడియేషన్ ఉంటుంది, సో అట్లా ఉంటుంది కదా. సో ఇది 99% రాంగ్ అండి. సో ఆ 1% ఎందుకు నేను చెప్పలేదంటే ఉంటుంది రేడియేషన్, బట్ అది ఎప్పుడంటే మనకి ఓవెన్ డోర్ ఉంది కదా, ఈ డోర్ అనేది ఎప్పుడైనా అది డ్యామేజ్ అయినా కానీ, అది సరిగ్గా వర్క్ చేయకపోయినా, అండ్ దీనికి మనకి వెనకాల వచ్చేసి ఒక ఫ్యాన్ ఉంటుందండి. సో మనం ఆ ఫ్యాన్ కూడా ఎప్పుడైనా వర్క్ చేయకపోతే, పని చేయనప్పుడు, సో దాని నుంచి ఒకవేళ అది పని చేయని పొజిషన్లో మనం ఓవెన్ యూజ్ చేసినట్టయితే కంపల్సరీ రేడియేషన్ అనేది వస్తుంది. సో అది మనకు ముందే తెలుస్తుంది కాబట్టి సో ఆ టైంలో మనం దాన్ని యూజ్ చేయకూడదు, చేయం కూడా. సో అంతకు మించి ఇంకా వేరే ఇటువంటి అపోహలు అనేది ఏమి ఉండవండి. దీంట్లో ఎటువంటి డేంజరస్ అయితే ఏమి కాదు. అండ్ ఇంకా చెప్పాలంటే నార్మల్ మన ఎల్పిజి స్టవ్ పైన కంటే కూడా ఇందులో లెస్ కన్జంప్షన్ ఆఫ్ ఆయిల్ అనేది ఉంటుంది. మీరు ఇంకా ఇందులో మనకి మోడ్స్ కూడా ఉంటాయండి. మీరు లో క్యాలరీ ఫుడ్ కావాలంటే మనం అక్కడ ఆటో మెనూలో సెలెక్ట్ చేసుకున్నామంటే సో మనకి లో క్యాలరీ ఫుడ్ అనేది మనమే ఈజీగా తయారు చేసేసుకోవచ్చు. సో అర్థమైంది కదండి. సో ఇంకా అన్నిటికంటే కూడా ఓవెన్ని యూజ్ చేయాలంటే మెయిన్ ఉండాల్సింది నాలెడ్జ్ అండి. ఓవెన్ గురించి అంతా క్లియర్గా తెలుసుకుని ఉండాలి. సో అప్పుడే మనకి వర్క్ అనేది చాలా ఈజీగా అయిపోతుంది. సో హార్డ్ వర్క్ అంటాం కదా, సో ఇది వచ్చేసి స్మార్ట్ వర్క్ అనమాట. సో ఓవెన్ని యూజ్ చేయడం వల్ల ఎటువంటి భయపడాల్సిన అవసరం లేదండి. ఎటువంటి అపోహలు మాత్రం పెట్టుకోకండి. కంప్లీట్ సేఫ్. ఓకే. సో ఓవెన్ తీసుకోవాల్సినప్పుడు గుర్తుంచుకోవాల్సిన విషయాలన్నీ కూడా మీతో చెప్పాను కదండి. సో ఇప్పుడు నేను తీసుకున్న ఎల్జీ కన్వెక్షన్ ఓవెన్ గురించి మీకు చూపిస్తున్నాను. సో ఇదేనండి నేను తీసుకున్న ఎల్జీ కన్వెక్షన్ ఓవెన్. సో దీని బాడీ అనేది ఇట్లా ఉంటుంది. ఇది వచ్చేసి 28 లీటర్స్. సో మాకు ఇదైతే పర్ఫెక్ట్గా సూట్ అవుతుంది, సరిపోతుంది. సో అందుకే నేను 28 లీటర్స్ అనేది తీసుకోవడం జరిగింది. యాక్చువల్ ప్రైస్ వచ్చేసి 12,000 అండి. సో ఇది నాకు 10% డిస్కౌంట్ పోను 10,800కి వచ్చింది. సో దీని లింక్ అండ్ ఎవ్రీథింగ్ డీటెయిల్స్ అన్నీ కూడా నేను డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను. ఎవరికైనా ఇంట్రెస్ట్ ఉంటే చెక్ చేయొచ్చు. సో ఎల్జీ కన్వెక్షన్ ఓవెన్ సో మోడల్ ఇట్లా ఉంటుందండి. సో ఇక్కడ చూసినట్టయితే మనకి ఆటో కుక్ మెనూ అని చెప్పాను కదా, సో అది ఇదేనండి. ఇందులో లో క్యాలరీ ఫుడ్ ఉంటుంది. లో క్యాలరీలో ఫుడ్ మనం ఏదైనా ఐటెం తయారు చేసుకోవాలనుకుంటే ఇందులో ఈ మోడ్లో పెట్టుకోవచ్చు. అండ్ అలాగే తందూరి, కిడ్స్ డిలైట్, సో ఇంకా చాలా డిఫరెంట్ ఉంటాయండి. అసలు ఇందులో మనకి లేనిదంటూ ఉండదు. కాకపోతే మనకు కావాల్సిన నాలెడ్జ్, మనం దీనికి ఎలా యూజ్ చేసుకోవాలనే నాలెడ్జ్ ఉండాలి. అప్పుడే దీన్ని మనం కరెక్ట్గా యూజ్ చేసుకోగలుగుతాము. సో ఇక్కడ చూస్తున్నారు కదా మైక్రో మోడ్, ఇందులో వచ్చేసి హీటింగ్ మాత్రమే చేసుకోవాలండి. హీటింగ్, పాప్కార్న్, నూడిల్స్ అట్లాంటివి. అండ్ ఇది వచ్చేసి గ్రిల్లో లైక్ తందూరి, కబాబ్స్ అట్లా. సో కన్వెక్షన్ వచ్చేసి తెలిసే ఉంటుంది కదండి, బేకరీ ఐటమ్స్, కేక్, కుకీస్, బిస్కెట్స్ అట్లాంటివి తయారు చేసుకోవచ్చు. సో అండ్ ఇది వచ్చేసి కన్వెక్షన్ అండ్ గ్రిల్ కాంబీ అనమాట, కాంబినేషన్ మోడ్. సో అలాగే ఇక్కడ మనకి టైం అనేది ఎంత టైం సెట్ చేసుకోవాలి అండ్ మోర్ లెస్ అంటే మనం ఇంక్రీజ్ చేసుకోవచ్చు, డిక్రీజ్ చేసుకోవచ్చు. సో అలాగే స్టాప్ బటన్, స్టార్ట్ బటన్, మనం ఇక్కడ టైమింగ్ని మెన్షన్ చేయకుండా జస్ట్ ఇక్కడే 32 టైమ్స్ అట్లా ప్రెస్ చేసుకుంటూ పోతే 30+30+ అట్లా టైం అనేది ఇంక్రీజ్ అవుతుంది అనమాట, 30 సెకండ్స్. ఓకేనా. అలాగే అన్నీ చెప్పాను కదా. సో ఇక్కడ చూస్తున్నారా మీరు, స్టీమ్ క్లీన్ అనేది డైరెక్ట్ బటన్ అనేది ఇవ్వడం జరిగింది ఈ ఓవెన్కి. సో జస్ట్ మనం క్లీన్ చేసుకునేటప్పుడు జస్ట్ మనం యాక్చువల్గా ఆ బౌల్లో, మైక్రోవేవ్ సేఫ్ బౌల్లో ఒక లెమన్ అండ్ కొంచెం వాటర్ యాడ్ చేసేసుకొని జస్ట్ మనం లోపల పెట్టేసి ఇక్కడ స్టీమ్ క్లీన్ అనేది ప్రెస్ చేసినట్టయితే ఒక 3 minutes సో అదే మొత్తం క్లీన్ చేసేసుకుంటుందండి. సో తర్వాత జస్ట్ మనం క్లాత్తో వైప్ చేసేస్తే సరిపోతుంది. సో చూసారు కదా, ఈ ఫీచర్స్ అన్నీ ఇక్కడ ఉన్నాయి కదా. సో మనకి ఇక్కడ టైం అనేది ఇక్కడ డిస్ప్లే అవుతుందండి, ఈజీగా మనం తెలుసుకోవచ్చు. సో ఇంకా లోపల బాడీ వచ్చేసి, సో మనం ఇది ఆన్ చేస్తే కనుక ఇది లైట్ అనేది వెలుగుతుంది కదా. సో ఇక్కడ మనకి గ్రిల్లింగ్ పెట్టుకోవడానికి అంత ట్రే అనేది చాలా వెడల్పుగా ఉంటుందండి. సో ఇది పెద్దది అని చెప్పాను కదా, సో అందుకోసం ఇంత ఉంటుందన్నమాట. సో మీకు ఇంతకుముందే చూపించాను కదా, నేను తీసుకున్న ఓవెన్ వచ్చేసి స్టీల్ క్యావిటీ. సో స్టీల్ అయితే మనకి హీటింగ్ అనేది చాలా తొందరగా అయిపోతుంది. అండ్ ఇక్కడ చూసుకున్నట్టయితే మనకి కుకింగ్ మాన్యువల్ అనేది ఈజీగా మనకి ఉంటుందండి, ఇస్తారు. సో అందులో ఆ పేజ్ నెంబర్స్లో మనకి ఇక్కడ చూస్తున్నారా, ఈ కోడ్స్ అనేవి ఈ టైం దగ్గర డిస్ప్లే అవుతాయి. ఇక్కడ ఏ కోడ్స్ అయితే మనం ఏ ఐటెం అయితే తయారు చేయాలనుకుంటున్నామో ఆ కోడ్స్ అనేది ఇక్కడ డిస్ప్లే అయినప్పుడు మనం జస్ట్ స్టార్ట్ కొట్టామంటే అది ఈజీగా ఆ కోడ్ని బట్టి ఆ ఐటెం అనేది ప్రిపేర్ చేసేస్తుంది. సో ఇక్కడ చూసారా వరుసగా కిడ్స్ డిలైట్కి ఇక్కడ సంథింగ్ CF1 అట్లా ఉంది కదా. సో ఈ కోడ్ని ఇక్కడ ప్రెస్ చేసినట్టయితే సో మనకి ఈ ఐటెం అనేది రెడీ అవుతుంది. అంటే దానికి కావాల్సిన ఇంగ్రీడియంట్స్ అని మనం దానికి పెట్టేస్తే సరిపోతుంది.
సో అలాగే ఇక్కడ మనకు కావాల్సిన ఇట్లా ఏమేమి చేయొచ్చు. సో దీనికి కూడా ఒక కోడ్ ఉంది స్టీమ్ క్లీన్కి, SL1 అనే కోడ్. సో ఇక్కడ మనకి కోడ్ డిస్ప్లే అయిన తర్వాత స్టార్ట్ చేసేసామంటే ఆటోమేటిక్. సో ఇదండి ఓవెన్, నేను తీసుకున్న ఓవెన్ అయితే ఇట్లా ఉంటుందన్నమాట ఈ మోడల్లో. సో దీంతో పాటు మనకి యూజర్ మాన్యువల్లో 2 బుక్స్, రెసిపీస్ బుక్స్ అనేవి ఇచ్చారు. సో చాలా చాలా డిఫరెంట్ రెసిపీస్ అండి. నేను ఇప్పటి వరకు చూడనివి విననివి కూడా ఉన్నాయి ఇందులో. కాకపోతే ఇవన్నీ ట్రై చేయడానికి మినిమం 1 year అయితే పడుతుంది. సో అండ్ అలాగే నేను ఇక్కడ ఇందులో ఎట్లా కుక్ చేస్తాను, ఏమేమి చేస్తాను అనేది కూడా మీతో పోను నెక్స్ట్ వీడియోస్లో మీతో షేర్ చేసుకుంటాను. సో డోంట్ మిస్. ఓవరాల్గా మైక్రోవేవ్ బయింగ్ టిప్స్ అనేవి నేను ఏదైతే ఫాలో అయ్యానో మీతో కూడా షేర్ చేసుకున్నాను. అండ్ అలాగే దీని గురించి నేనైతే ఇంటర్నెట్లో ఎట్లాంటి ఫీచర్స్ అన్ని దృష్టిలో పెట్టుకుని సర్చ్ చేశాను. సో అవన్నీ దృష్టిలో పెట్టుకుని నేను ఈ LG ఓవెన్ అయితే తీసుకోవడం జరిగింది. సో ఈ టిప్స్ నేను పాటించినవి, నేను చూస్ చేసుకున్న సో ఈ విధానాలన్నీ మీకు కూడా యూస్ఫుల్ అనుకుంటున్నాను. సో అందుకే వీటన్నిటిని కలిపి ఒక వీడియోలో మీకు షేర్ చేస్తున్నాను. సో ఇవి మీకు కూడా ఎవరైనా ఓవెన్ తీసుకునే వాళ్ళకి యూస్ఫుల్ అవుతుంది. సో నేను ఎట్లాంటి రీసెర్చ్ చేశాననేది ఈ వీడియో ద్వారా మీకు కూడా షేర్ చేస్తున్నాను. సో ఇది కంపల్సరీ అందరికీ యూస్ఫుల్ అనుకుంటున్నాను. సో హోప్ ఈ వీడియో మీకు నచ్చుతుంది అనుకుంటున్నాను. థ్యాంక్ యూ అండి. థ్యాంక్ యూ ఫర్ వాచింగ్.